그 팀은 아메리카 전 처음에 다다 본 어떤 게야그 플라우더라 쪼쪼 있센 전 저는 또 틀리ken 거또또 북한 테메리카 또 저거 때 지빠다셔 보시 베체 노토 또 저거 때 지빠다셔 전 저는 보시 베체 노 베체 리 베체 쇼쪼 살레자 살레 룸벌레 노 지빠다셔 보지 베체 잣레 전 저는 mà lấy lưu lên nó, bỏ mà lấy tàu cục cọp, lao đồ là hai chỗ chỗ gì xin. Bộ tàu ta nhà xa chia cứ dòng gì, nhà xa cứ nhô cần gạo lệ. Lúc ta dân chỗ kia mới ta tập bộ nó, nên giờ cậu ý đồ là, giờ lộ số khăn chát ồ. Giờ lấy mẹ bộ tàu ta lúc ta nè nó dòng gạo thang bộ lên nó. Lộ nhà nhà mùa cậu ý đồ là sư bộ tàu ta. Nhà xa khứ nhỏ chẳng bờ. Họ có đang tỏ thay cho mẹ sai cái cô hà lương để nó. Giờ có thay cho mẹ sáng. Giờ là chả mẹ tên nhà mẹ khứ tỏ mẹ sai cho mọi nông kề. Em mẹ giống mẹ tên nhà thọ cho mẹ bù cho cho nó tốt nên cứ. Ôi xỉ nên nhỏ chỉ tỏ bán mẹ ít khó lắm chứ. Ôi xỉ nên nhỏ mẹ vãng chỉ dù. Giờ là chả mẹ chứ mô mẹ tên nhà cho mong yếu ý bố khá cho mẹ nọ. Mẹ chứ mô mẹ tên nhà cho mong bố cho mẹ tê tu tê ký. Mẹ tê tu tê ký tê mẹ tư mình nhỏ bọn chân chơi nhà. Chả mẹ chứ mô cho bố. Giờ là chả mẹ chứ mô mẹ tên nhà cho mong yếu ý bố khá cán là mong yếu chứ yếu cho. Yếu khó yếu ý bố cháy cho mẹ. Vì giờ ta mẹ khứ mẹ cháy nhàng bọn gó lấy cử. Giờ tôi nên cho chọn đồng để nói bố khứ. Mẹ cứ nhỏ nhỏ mà lại tạo cho nhà luôn. Giờ là chả mẹ cứ khứ ta chỉ mà mẹ chỉ cho xí. Mẹ yêu mẹ cho nhà cho một bố cho ý cho nó tốt nền. Khi như á, ý cho nó tốt nền cứ ôi xí này nhỏ dễ vãng chứ tao. Mẹ sẵn lại chả. Sao có cho chồng nó mong mẹ cả nè. Chẳng cho để nó nè, ôn đẹp bây giờ tao cũng lấy cậu bảo đó là cho ý xin. Bố tụ nhô cần gạo chứ bố tạ sao bố tụ tụ tạ bê chơi lì bê chơi xiong. Mà lấy lùng bỏ lên nó, bố sẽ lấy tàu cổ cọp lâu đó là cho cháu yên xên. Nhà cha chơi khứ dòng yên à. Khá cháu mẹ sẽ thật tập báo á. Mẹ yếu chủ mô mẹ tên nhà sẽ có mất nông kỳ hả nà. Nhà rõ chồng xa nà. Phát luôn dân được mẹ ta tập bổ nó giờ bê mong mẹ cả phao passport là giờ bởi vạn cho phao bá sổ bảo nè mà nó có dấu mắt thay tôi cho mẹ số là tao sai hả ta mong mẹ cả phao passport giờ dùng lại chăng để bê mong mẹ cả cho cứ tao tạo lưu tế chơi mẹ cả bệnh gì tế gì chơi để bê mua thằng bê bao thằng ta sẽ cho thu bố cứ bố sẽ tao tạo tế chơi. Thì giờ bố cô chỉ tập bảo ta dùng chưa? Nhớ lên để cho mong thai mong bò mong nhà là chỉ ít phèn bố cô bảo là ta chỉ mà cho ít phèn bố cô chỉ bảo giờ lên mà nó cô sẽ lấy mất thai tôi cho bé số để tao sẽ ta bé mong mình cả bảo passport giờ dùng chưa? Bé chắc cứ sẵn sàng là chỉ bé tao bảo luôn gia dùng nữa. Ta sẽ chắc cứ chỉ sẵn sàng mà cô chỉ bảo ta sẽ lấy gì dùng chưa? Bé bảo passport này nó mà giờ bé nhớ cho lấy tiền mình cả. Bé chỉ xí lê. Sở ý xong thấy xong là yên chỉ xí ra. Ta xin nô tìa ta bé tạo tạo lưu tế chờ mì gà bè cho lưu tế chờ là chế phao passport nè nói dạ bé dù xa nè. Dạ bé mô ổ xìa là dạ lì tù nhà lỡ là dạ ổ lì chàng là chế bé lưu chế tạo cho lưu tế chờ mì gà. Chế phao nói dạ bé dù xa thảo cái bé tạo lưu tế chờ. Giờ lại tao ý ở nốt lâu nó của cô mà xa em bởi bản cho khóa video. Bởi bản cho ta thảo bê môn số cho lưu tích hình bò. Bê phò passport nó bê yếu tao mất giá cho tao mát phá. Bê xa mong gắn chú bê lưu chế bê cho tao tê chẳng bò lời yếu bê cho lưu khó. Cô sáng ta gọn gai lưu nó có hai yếu kê lợi nâng bởi bản cho nâng. Vì lưu chá cho khó ta bê cho tao mát phá chế yếu chá cho hủy lưu xu kê sư.
จะเป็นจะสู้เคสมาจะเป็นจะมอก้าเจ็ดสองจังบริจาคละจะมองกูรู้ลุ่มบ้านผ่านแต่ยังต้องมัดเลิกแต่ละเนอะกูมองอาจารย์มากูเตะสู้เคสยังมันเลิกลุลุยังเลยยังก็มอพาวพาสปอร์ตเนาะจ้าจะหูเจี๋ยอีจังก็รู้เจี๋ยปล่อยเลยละมาเฉียงเจียงชั่มเลยไม่ชัดเลยมันจะรู้ได้ชั่มรอไม่ยอมจะต้องการไม่พอพาสปอร์ตเนาะจุกันใจไม่รู้เจี๋ยชิบูปลุ่นเนี่ยไม่รู้ขโมยชิบูจุดเลี้ยนเนี่ยไม่รู้เจี๋ยจิตาเล่นได้เบอร์วันเช้าจะหาได้เรื่อยๆแต่ถ้ามันสุดจะรู้ได้ชั่มรอยาแต่ยังมันจบล้อจังด้วยจะหน้าแต่ยังสีตีปอตัวยูยูพอพาสปอร์ตแล้วยังมันจบปอละต่อต่อการได้เจอมาเล่มหาสถานทูตจะการตัวหาซื้อจะเลยคนอยู่มาอยากหาเล่นเดินสายตากูหาอยู่เกมินจีแล้วไม่สอดสารจะห้ามไปบ้านเช่าก็นอนแล้วก็จะสอดสารจะการเลือกที่อ่อนเนี่ยนอนเราก็สายตากูอยู่เกมแล้วฮะจะขาดแต่อยากกับมั่วแกก็พอแพสพวกจะป้อเจย้อนอยากเลยกึ่งรถเต็มรอปีสุดรัวแต่ลาเต้าจอเจลาหมดอยู่นะถ้าเกิดป้อต่อแกก็พอแพสพวกเจป้อป้อตาก็ต่อชิตต่อได้ใช่จะป้อยเฉยก็ป้อยโอเลจันจะก็ป้อยโบรก็บริจันหรอป้อยโอต่อหรอเจ้าอันเด็กก็ก็เขาเต็มชิตต่อเกต้ามาก็จะอย่างปุ๊บก็พอพาสปอร์ตจะมั่งบล้อนะจะเลยก็ไปจะมั่งไม่กล้าจะเกิดต่อเป็นชิตเต็มจะเกิดต่อไปเจ้าไปเต้นสายไปปลุกแรงขัดติลุลาเจ้าหน้าตาอย่าซีดแล้วเราต้องมอปนเดมอปมรอยหน้าโตออกกลัวเห็นอันจัวจีออกกลัวอันใดปุ๊บหุ่นสุดต้องโตปุ๊บขาจะกูมาลูกชายเขาจะนั่นได้มาจากแต่ก็มอพาวส์พาสพวกเจ้าปุ๊บเรายิ่งชิดแต่ปุ๊บยิ่งชิดปุ๊บก็จังก็เตาอีเตาไปขัดตีเละหัวใจก็ชิมมอพาวพาสพวกเจ้าปุ๊บเราก็ยิ่งจังชิดเตาก็เตาไปอีขัดตีเละมาปุ๊บหามบอกเลยจังเจ้าก็เลยจะก็ยุ่งจุดเทจะยันเดียวป้อมาป้อมาเลยปุ๊กกระจังกอดเตอร์นั่นน่ะมุ่งประเพณ์มันวะเจ้าเก๋ก็มั่วเก๋ก็พอแพสพอร์ตเย็นก็จะป้อมาป้อเช็กก็มาเช็กจะรูเพจช่างประชินี่เนาะเนี่ยจะรู้การดูนั่นมาชิดเอาหนอดล่ะป้อเช็กก็ถอดตัวตาป้อบอกเธอเท่าไรเจ้าป้อมาก็พอแพสพอร์ตรอป้อเช็กก็จะหนักกระสุนละป้อตัวอยากก็ขี้อยู่รู้ชาช่างประชินี่นั่นมาขี้มันส่วนตัวนุกอยู่ตัวแกนะนะจะมองไม่แกคือพ่อต่อไปชอแต่เต็มเหม็นนะพ่อหูตัวจุกุถานะพ่อหาเรื่องเดาจุกัวมาจากแต่ก็มอพอแพสพ่อจะโป้ละพ่อยังชิบุก็จะเติร์ก็ชิมอจะโป้ละพ่อยังชิบุก็จะเติร์ unless ละย่อต่อการคือก็เถี่ยป้อนยากคือพ่อต้องการแต่ก็รู้เจี๋ยจะพ่อแทนเลยมาพ่อมาเลยพุกัดลีพ่อมาเลยพุกัดจะเติร์นะนะจะมองบล็อกเพจมันวะจะอ้างการเรื่องเนาะมันก็สาธารณะหาชีวะลำบากชอบแต่เสียเปรียบต้นหิ้งยอดเจถ้าเกิดเปรียบหันดาวต้นดาวเลยเจยังจู่หายกเกอเอก็อ้างการเรื่องเนาะเจก็หายกเกอเลยนะเออแต่ไม่เล่นตีต่อมาจะรู้ได้เข็มบล้อเราไม่พอแพสพอร์ตไม่ไม่ยกจู่ใช้คนจงงานก็เจอเมื่อจานจู่คนเจอแต่ไม่รู้เจชิบูปลุชิบูใกล้จะขัดตีเลยพอถัดตีแต่ไม่มาจบล้อจนดูเลยละไม่ใช่สมองไม่พอแพสพอร์ตจะจะมองบล้อนะไม่ยุดจุดตกก็เจอจนแต่ไม่รู้เจเลยมั่วจงเปล่าจงถึงตาหากว่าตังจะตาต่อเทมิจิเนียละยต่อเทจอก็ไม่ยุ่งจอตาเถอะที่ไม่แต่ได้เชยเจไม่พอพาสปอร์ตยังไม่สู้ชาวก็ยังป้อแต่ไม่ชดเลยป้อตังเลยชิตากูยักฆ่าสักกูยักฆ่าละไม่ยินชินงแต่ชิมากูชิมั่วรู้ฮะชิมั่วจะจู่จะกูทะเลมั่วพอพาสปอร์ตเนาะต่อมองถามมิจิเลยเนาะฮะต่อมองถ้าจะไม่ชดเลยต่อป้อต่อปู่ต่อใช้หาแต่เป้มองเมกาเป้จะเกิดสารซ่าเลยเป้พอสแพสพ่ออย่าจงเลยน้อหรือสิทธิ์ลุงย่าจงเลยน้อโอ้ไม่ชดเราจะเกิดไม่จะต่อใช้นะนักการย่อจะไม่ชดตัวชินชิดรอหรือหลายวิดีโอนะ